台灣話藝術媠閣好，閣將解說兩句仔予你做參考。解說解說解文說理。好朋友，咱常在咧研究講民間的燒報歌四句聯真藝術，真濟伯仔姆仔攏會曉念，啊嘛真濟專家咧研究佮收集。你像講作詞作曲家陳和平老師，將伊聽著的四句聯編作幾條歌，號做七字仔調，閣將照你來研究內底的歌詞。頭一拍講秋風吹來草木黃，思思念念心酸酸，為著阿娘袂食睏，性命用欲見嚴君。世間查某真正濟，偏偏為你咧癡迷，莫非前世相欠債？如今害我咧蜈蚣，是啦，我為你相思，我為你掛著，我性命用欲見閻君。世間男男女女真正濟，我所愛的獨獨干焦你一个，別人我無愛，莫非是前世相欠債？因為愛情揣無理由，你敢知？朋友咧共我解勸講，天涯何處無芳草，何必單戀一枝花？我閣共唬，共唬講，芳草是芳草，一枝花是一枝花，草佮花都無相仝哩。我為你咧蜈蚣，按怎樣蜈蚣，煞毋知影相思啦。閣來四句聯繼續共聽落去，講火燒孤寮全無夢，擔沙填海了戇工，害我相思病遮重，阿娘生媠害死人。第一好囝人講我，燒酒無啉，餃無捌，較媠妹妹欲嫁我，嫁我清榮免拖磨。這邊看過，彼邊講，看著海水青櫳櫳，燒酒來啉話來講，問娘早前囂啥人？咱知，咱知影講火燒孤寮全無夢，擔沙填海了戇工，這算俗語，來表明講我為你相思病遮重，啊，我條件毋是䆀呢，我燒酒無啉，餃無捌，較媠的妹妹都欲嫁我，干焦你，干焦你共我身份牽咧行，你絕對毋是干焦辜負我爾，所以煞落去，四句聯才會講這邊看過彼邊講，看著海水青櫳櫳，燒酒來啉話來講，欸，頭拄仔毋是講燒酒無啉，餃無捌，我看這个查埔原來按呢𠢕噗𠢕噗哦，燒酒來啉話來講，問娘早前囂啥人？你毋是干焦辜負我啦？啊，若這邊看過，彼邊講無講，咱換講這邊看過，彼邊溪咧，看著阿娘仔咧挽茶，問娘愛囡仔有幾个？南山的無算講1萬个，雖然有較土，有較粗，啊，毋過原來藝術藝術。陳和平老師收集的燒報歌七字仔調啦。